ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมา ใจ้กั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปาอยู่ในนาตี้นั้นนา เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอย ขุนเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำ รู้กั๋นทั่วค่อน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวัง เจริญพร อวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น หื้อลูกหลานเฮาตี้เกิดมาใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระธรรมมังคลาจารย์ ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวงจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจื้อเจิญเจริญปอน ญาติโยมตังหลายตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โสรัญโญ มาสิกานัง ติลัง ญาจาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไหว้เตสนาไว้เมินมา ว่าโสรัญโญ มาสิกานัง ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา อันว่ายักขาบาปเศร้า กั๋นว่ามันได้เข้าเวียงใจ๋ จอมคนไปมวลหมู่เข้าไปสู่หอคำ ก็มาแสงไขกำกล่าวอู้ หื้อพญาฮู้ต๋ามมี จ๋ากำดีบอกเล่าว่าวิโบกขรปัตรนั้นเล่า วิเศษตกตอดเขตเถิงเฮาต๋ามปิ่นเต้าว่าไว้ ว่าวินิจฉัยได้หลายประก๋าน ผ้าภัยมารมวลหมู่ ใผมีอยู่กับต๋นเป๋นมงคลล้ำเลิศ ปาหื้อเกิดสุขี สวัสดีเตี้ยงเต๊าได้เป๋นเจ้าโลกาแลนา โสราจา อันว่าพญาพรหมทัตต๋นองอาจ ฟังถ้อยวาทไขปาน แห่งยักษ์กุมภัณฑ์บาปเศร้า เต๊าเป๋นเจ้ากึ๊ดฮอดว่ากั๋นได้ ยังยอดวีนั้นใส่ต๋นกูนี้ใส่องอาจ จักได้เป๋นเต๊าผาบจุมปู เขาจักมาจูเสียงไขว้ผับโลกใต้โลกา ต๋นราจากึ๊ดแล้ว ใจ๋ผ่องแผ้วเจยบาน จึ่งไขขานกล่าวถ้อยกับหนุ่มน้อยต่างหน้า ว่ามึงมาต่อต้าหมากสกา แม่นมึงนี้นาป้ายก๊าน บ่อาจต้านกับกู มึงมีสังจูต่อต้าอันจา ตี้นั้นนายักษ์เผตก็ไขขีญาโอกาสว่า ดูรามหาราชเป๋นเจ้า แม่นข้านี้เล่า ป้ายก๊านบ่อาจต้านแล้วไส้ จักขอเอาวีไว้ตกปั่นหื้อเจ้าหอจันทร์บัดเดี่ยว มันซ้ำจะเหลวบ่จ๊า ว่าแม่นเจ้าฟ้าราจาเล่นหมากสกา ป้ายก๊านข้าต๋นเจ้าฟ้าหอใจ๋ จักมิได้จี้จ้องมาตกป่องปันทะนั้นอันจา ตังสุตวาราจา เมื่อนั้นพญาพรหมทัตยศอาจ ฟังถ้อยวาทขีญา แห่งจายอนาถาบาปใบ้ ต๋นเต๊าไท้ปุรีกิเลสมีหลายหลาก ตัณหาหากมีหลาย ก็มีใจ๋หมายใคร่ได้ ยังวีวิเศษไว้กับต๋น จึงรีบเร่รนกล่าวถ้อยกับจายหนุ่มน้อยบ่จา ว่าดูราจายต่างนาแดนไก๋ เฮาเต๊าหอใจ๋ยศอาจ กั๋นเล่นสกาปาดป้ายก๊านก็ขอ ยกยังบ้านและเมืองโยธาเรืองไพร่ไตร พร้อมเสียงไขว้หอคำ ต๋ามดังกำกล่าวไว้ บ่หื้อได้ผิดพลาด เต๊าหอจันทร์กล่าวแล้วก็เอาหมากสกาแก้ววางลง ต่างปากั๋นทงเล่นหมาก นับแต่หาก 7 วันต่างผลัดกั๋น ผาบสู่บ่ห่อนฮู้ถอยหนี แล้วเต๊าปุรียศอาจก็ได้ปังปาดป้ายก๊าน บ่อาจต้านยังเจิง ก็ได้เสียเมืองกว้างใหญ่ พร้อมเสียงไขว้จุอันอันก็มีหั้นแลนา เอวังมะเตจะโยหิตวา รัตตา รัตตะตะตามิเตปราเจสิ มังเตกายสิกัง โบกขรปัตตวิจินักขัสสะ เอวังมหาราชากะเถสี เจมะเจโยหิตัง โปกขรปัตตัง ตะตามิ เตปะเจสิมัง เตถังกะเหสามะรัญโญ เอวังมหายักโข กันว่าพญาพรหมทัตราชาเล่นหมากสากา ป้ายก๊านก็ยกเอาบ้านปุรีหื้อยักขี หาดหาวดังกำกล่าวไขปัน ยักษ์นงตันป่าไม้ กันว่ามันได้กิ๋นเมือง โยธาเรืองมวลหมู่ มันคะนิงอยู่ในใจ๋ ว่ากันกูกิ๋นเต๊าห่อใจ๋แล้วไส้ บ่อาจจักได้กิ๋นหลาย คนหญิงจายมวลหมู่จักหนีไปอยู่แดนไก๋ ต๋ามดงไพรป่ากว้าง บ่สมใฝ่อ้างดังหมาย ควรหาอุบายอย่าจะ แล้วยักษ์บาปกล้าพรายเผตก็มา ทะแหลงเปตกลับก๋ายเป๋นยักษ์พรายสูงใหญ่สูงเปียงไขว้เป้าตาน มันโอนงานถ้อยวาดว่า ดูรามหาราชต้านเต้า จุ่งฟังเฮากล่าวไขปัน แม้นเต้าหอจันทร์ผู้บ่ากลัว เฮาข้าเป๋นผี อย่าได้หนีจากนี้ ฟังเฮาจี้ขีญา เมืองจุ่งเป่าเสนาปกแป๋ง ยังหอแดงตูบยัง วัดหลวงกว้างสามวา สูงนั้นหนาเก้าศอก มอกกูเข้าออกดีหลี แป๋งฮิมคิรีป่าไม้ บ่ใก้บ่ไก๋ประตู๋เมือง หื้อโยธาเรืองมวลหมู่ ยับคนมาสู่เวียนวน วันละสองคน ค่ำเจ๊าแม่นเต้าเจ้าหอคำ บ่กระตำอย่างว่า กูจักล่ามึงกิ๋นแลนา ตังสุตวาราจา ตี้นั้นพญาพรหมทัตยศยาว ฟังยักษ์กล่าวไขปัน มีใจ๋ตันมือสั่น อกเต้นลั่นพลันพาย สั่นระสายพระผาบ รีบก้มกราบยักษ์ขา แล้วไขจ๋าบ่จ๊าว่าตั๋วข้ายอมต๋าย ดังโขสมความว่าไว้ บ่หื้อได้ผิดพลัน กันเต้าหอจันทิราชกล่าวเสียงขาดสุดกำ ยักษ์ดงดำพรายเผตก็กลับเปตหายไป ส่วนเต้าหอใจ๋นั้นโสด กลัวยักษ์โหดปาลา ก็มีอาชญาสั่งใจ๊หื้อเสนาน้อยใหญ่ตังหนุ่มเฒ่า มีอำมาตย์เก๊าเป๋นประธาน แป๋งหอสารบ่จ๊า ข้างจิ่มป่าดอยผา จุมเสนาและอำมาตย์ต่างไหว้วาด ไปสู่ยังตี้อยู่ดงราม กระตำต๋ามต้านเต้า ได้บอกกล่าวต๋ามมี กั๋นบัวระมวลดี เมียนแล้วอำมาตย์แก้วคนหาญก็มาทูลสารบอกกล่าวหื้อฮู้ข่าวต๋ามราย เต้าบุญภายผู้ใบ้มีอาชญาใจ๊จาไข หื้อนำคนไปค่ำเจ๊า ปันยักษ์เฒ่าไพรสน กิ๋นวันละคนอย่าขาด เอาคนห้าวหาญโต้ษหลาย หื้อยักษ์ไพรจุมื้อ อย่าได้หื้อผิดมันแลนา ถัดแต่นั้นไปไปนาบ่เนิ่นจ๊า ปี๋ป๋ายคนมีโต้ษหลาย ก็เสี้ยงหมดเลี้ยงเกลี้ยงบ่หลอ ก็เอาคนขาขอมือหัก คนบ่หลักบ่าใบ้ คนเป๋นไข้จักต๋าย เด็กญิงจายสอนยาก คนเฒ่าหากบ่กิ๋นตาน จุมน้อยหนานบ่เข้าวัด เขาก็มัดจ่องก้องไปสู่ห้องหอผี จาวปุรีใหญ่น้อย ยินต่ำก้อยมองผ่าน กลัวผู้บ้านต๋าวราช หื้ออำมาตย์และเสนา มัดกังกาไปสู่ยังตี้อยู่หอผี พ่องก็มาหนีพรากหน้า ไปเปิ้งเจ้าฟ้าแดนไก๋ พ่องหนีไปจากห้องไปอยู่ต้องดงไพร ละเวียงใจ๋เปล่าวาง หอเฮือนห่างมองได้ คนญิงจายหนุ่มเฒ่าต่างโศกเศร้ามองขี ก็มีหั้นแลนา ตะตา มหาขัตติโย ปาราณสียัง สัมปติ วัณณคสัง สัพเพ ราจานัง เปสันโต ตะตา ในกาละนั้นไส้ เต้ายศใหญ่ปาราณสี ราชสารมีสั่งใจ๊ หื้อเต้าใหญ่พญา เต้าไท้พญา อันอยู่ขันทสีมา เขตห้องได้ปกเป่าห้อง ญิงจายประจาหลาย ถ้วนหน้าว่าแม่นผู้ใดกล้าอาสา ข้ายังยักขา ข้ายังยักขาอธรรม จักยกหอคำผาสาท หื้อเป๋นเต้าราชปุรี ลูกสาวมีใหญ่น้อย งามสวยร้อยโจมจืน จักยกยื่นหย่อปัน เป๋นรางวัลบ่จ๊า หื้อเจ้าฟ้าผู้บาน ยังมีราชองค์ก๋านประกาศ หื้อเต้าราชบุญเรือง ร้อยเอ็ดเมืองต้านเต้า ได้ปกเป่าประจา ฮู้ขีญาถ้วนหน้า จุมไพร่ฟ้าตังหลาย ก็ปันหมายโอกาส หื้ออำมาตย์และเสนา ไขขีญาเป่าฮ้อง พับเขตห้องไผมัน ก็มีหั้นแลนา ตี้นั้น กั๋นว่าเสนาปกเป่า คนเฒ่าเฒ่าญิงจาย ต่างก็จะหมายเล่าเซ้า ไปทั่วดาวปุรี จุมเศรษฐีป้อก๊า ลูกเจ้าฟ้าต่างเมือง อำมาตย์เรืองหนุ่มเฒ่า ลูกเต้าเจ้าหอคำ ต่างไขกำกล่าวอู้ว่า จักมาผาบสู่ยักขา ต่างไหลมาเป๋นหมู่ เข้ามาสู่เมืองหลวง คนปันปวงหนุ่มเฒ่า ต่างต่างต้านเล่าจ๋ากั๋นว่า มอกยักษ์กุมภัณฑ์ ปากกว้างบ่ห่อนอ่างจักกลัว จักฟันหัวปูดขาด บ่หื้อย้ายบาดตันหนี พ่องว่ามีมนต์ดีวิเศษ ปู่ยักษ์เผตผีพราย มันเตี้ยงต๋ายย้อนข้า พ่องก็ว่ามีมนต์กล้ากระถา เกยเข้าดงหนาป่ากว้าง ล่าเอาจ๊างเสือหมี ราชสีห์แรดสู จุงเป๋นหมู่ตวยมา พ่องมียาปิดหลากกั๋น ยักษ์กาบเข้าปาก บ่ตันคาย มันเตี้ยงต๋ายมูบหมู่ พ่องกล่าวอู้จ๋าแข็ง ว่าจักฟันแต่งยักษ์หยาบ หื้อเลือดอาบเป๋นสาย พ่องก็สักลายเสือเตน ลบหลีกเว้นกงธนู จักเข้าจู๋จิ่มใก้ ฟันยักษ์ใหญ่บัดเดี่ยว พ่องจ๋าเหลียวบอกหมู่ ว่าอย่ากล่าวอู้จ๋าลาย สูเตี้ยงต๋ายมวยม้าง คงหลอกค้างแต่ข้า ได้ไหว้หน้าขึ้นมา ย้อนข้านี้นาวิเศษ มีสาตรเปตคาถา กั๋นปู่ยักษ์ขาเข้าใก้ จักฟันเถิงใส่ตับปอด หื้อมวยมอดเป๋นผี พ่องอวดมีญาณเก่า เจ้นปู่เฒ่าปิต๋า พ่องก็ว่ามีคาถาข้ามเขี้ยว กั๋นยักษ์ขบเกี้ยวนั้นใส่ เตี้ยงฮ้อนไหม้ปานไฟ บางพ่องก็มาจ๋าขายอวดอ้าง ว่ามอกยักษ์ปากกว้างนั้น บ่ห่อนกลัว ย้อนว่าตั๋วเฮาแห่งข้า มีดาบกล้าลงยันต์ จักฟาดฟันบ่ยั้ง หื้อเป๋นบั้งเป๋นต้อน จักเข้าฟันก่อนหื้อวำวาย เขาตังหลายมวลหมู่จ๋ากล่าวอู้นั้นเนืองนั้น ย้อนใจ๋หวั่นอยากได้ลูกเต้าไท้พญา ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ รีบถอยหนบ่จ๋ากลัวยักษ์กล้าผีพาย พ่องก็ต๋ายมวยม้าง ตี้หลอข้างมีอยู่ ก็รีบปะบ่ายหน้าหนีไป ก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋ารอดเถิงเจ้ายอดวรกิตติกา ตั้งเจ๊ามายังอยู่ตี้แก้วกุศลา ได้ยินเสนาปกเป่าฮ้องเสียงดังก้องเวียงใจ๋ ว่าผู้ใดนั้นใส่ผาบยักษ์ได้อธรรม เต้าหอคำยศอาจจักหื้อเป๋นเต้าราชแตนต๋น ยกรีบปนมวลหมู่เข้าของมีอยู่นานา ตังราชธิดาหน่อเนากับลูกเต้าเจ้าบุญเรือง 101 เมืองจุผู้หื้อเป๋นกู้จายาแลนา ตังสุตวา ตี้นั้น เจ้าวรกิตติกาหน่อน้อย ได้ยินถ้อยขีญากั๋นเสนามาปกเป่ากั๋น ฮู้ข่าวปันหมายก็รีบผันผายไปสู่ยังตี้อยู่ปาราณสี แล้วถามเจ้าเมืองมีใหญ่น้อยว่า อ้ายยักษ์ถ่อยใจ๋บาป จ้างกั๋นกาบกิ๋นคน มันอยู่หนวันออกเหนือใต้ขอกแดนใด ขอจะไขกล่าวอู้หื้อข้าฮู้ต๋ามมี เจ้าปุรีหนุ่มเฒ่ากั๋นเจ้าหน่อเนาจะถาม ก็ไขกำงามกล่าวถ้อยว่า ปู่ยักษ์ถ่อยนั้นไส้จู๋ป่าไม้ดงริง อยู่ป่าไม้ดงรี หนวันตกมีคางคอก มันจักออกจากป่ามาคาบกวากิ๋นคน วันละหนเมื่อเจ๊า หิมป่าเซาหอผี นอกปุรีเมืองกว้าง เกิ่งโยชน์อ่างเป๋นหมาย ตั๋วคำจายหนุ่มน้อย มากล่าวถ้อยจะถาม เถิงยักษ์ปุ่มลามพรายเผต โดยเรื่องเหตุใดจา วรกิตติกาหนุ่มเนา ก็ไขบอกเล่ากำงามว่า ข้าใคร่จามรบผาบกับยักษ์หยาบดงตาล กั๋นเจ้าใค่ปันโอกาส ก็ย้ายบาทเตียวไป ออกเวียงใจ๋บ่จ๊า เฉพาะหน้าไปสู่ยังตี้อยู่หอผี ก็มีหั้นแลนา ตะตาในกาละนั้นไส้ คนน้อยใหญ่ปุรี ยินข่าวมีเล่าโอสาว ผับไผ่ดาวปาลา ว่ามีคนอาสารบผาบกับยักษ์หยาบดงตัน เขาก็ปากั๋นไปผ่อยังเจ้าน้อยหน่อหนุ่มเนา เปื้อฮบกับยักษ์กล้าจ๋าใส ต่างจะใค่กล่าวอู้ว่า มันจักสู้ยักษ์ได้ จักถูกยักษ์บาปใบ้กับกั๋นกาบกลืนสวาบบัดเดียวแลนา เอ เอ เฮ โก โอ ยักษ์โขดในกาละนั้นไส้ ยักษ์บาปใบ้ดงไพร ก็กล้าไกลไต่เต้าจากป่าเซาดงหนา เปื้อจักมากาบกวากิ๋นเจ้าโลกลาจุวันวัน กั๋นว่ามันเตียวไต่ดาลอดใก้หอผีคะนิงดี ขวาดฮู้ว่าจักมีศัตรูใจ๋กล้าอยู่ปายหน้าดีหลี มันจึงเอาวีวิเศษเกิ่งกาเกตเตียวตาง ลัดดงขวางป่าเซา ส่วนเจ้าหน่อเนาวรกิตติกา เล็งหันยักษ์ขาบาปใบ้สูงเปียงไขว้เป้าตาน มันโง่นงานห้าวหาญยกย้ายบาทเตียวมา เจ้าบุญหนาบ่จา เอาธนูกล้ายิงไป ธนูไวเข้าสู่ยังยักษ์ใหญ่ ธนูไวเข้าใส่ยังยักษ์ใหญ่ดงตัน ยักษ์กุมภัณฑ์สะดุ้งสติฟุ้งตกใจ๋ รีบฟั่งเอาวีไวเกิ่งกาธนูกว่าหายสอย พดใส่ดอยแตก อาเจ้าหน่อลาบุญมี ยิงธนูดีแถมโหน ยักษ์ต๋ามมนต์บาปกล้า เอาวีเกิ่งหน้าไว้ตัน ธนูพันแหลกเสียงแตก พระเพียงบ่ลอ เจ้าสบวรกิตติกา งืดนำหนา แต่ใบ้ว่ายักษ์ป่าไม้ดงรี มันมีดีสังพ่อง เฮาได้ส่องเล็งหัน เต้าตั๋วมันยักษ์เผต มีวีวิเศษเหลือหลาย ธนูบ่ก๋ายจิ้มไกล เหตุนั้นไส้ตั๋วข้า ขอบ่ายหน้าลาหนี เจ้าปุรีหนุ่มเฒ่าอันกล้า อยู่เฝ้าเล็งหัน เขาปากั๋นน้อยใหญ่ ใคร่หัวใส่สะเซ้า ฮ้องเอิ้นเป่าสัญญา ว่าจายนี้หนาอวดกล้า จ๋นเอาว่าจักฆ่ายักษ์ต๋าย ซ้ำฮ้ายกว่าญิงจายหนุ่มเนา ควรไปนุ่งผ้าญินางญิง ธนูปิงนั้นใส่ จักควรได้เอาเผาไฟ หรือเอาไปตกน้ำ หื้อปูป๋าพร่ำนานา ได้เปิ้งป๋ายังจอด หรือเอาตอดตกปาน หื้อเด็กมันได้เล่น ยังเข้าเส้นยายำ เจ้าบุญนำหน่อน้อย ได้ยินต่ำก้อยเหลือหลาย ยินละอายเปิดหน้า บ่จั้งว่ากำใด รีบเร็วไวบ่จ๊า เตียวบ่ายหน้าหนีไป ก็มิหันแลนา ตะตา โส จิรันโต ปสิทธิ กรุณัง มหาอิสีมะวิโท ตะตา ในกาละนั้นเล่า เจ้าหน่อเนาวรกิตติกา กั๋นว่าก๋านยักขาบาปเศร้า ก็รีบไต่เต้าเตียวไปออกเวียงใจ๋บ่จ๊า เฉพาะแน่ไปสู่ยังตี้อยู่ดงเขียว ไปคนเดียวจะใจ๋ดั้นป่าไม้ ดงตัน 15 วันรอดไขว่ก็ไป ปบจวบใส่ธารน้ำใส ยิ่งลำไหลมาจากดอยผาจิ่มไกล มีต้นไม้หลายลำ เจ้าจึงต๋ามน้ำไหล เล็งแลไปต๋ามน้ำ ก็หันใส่ถ้ำคูหา มีหินผาห้อยย้อย ไม้เป๋นถ้อยเรียงราย ออกดอกหลายเหลือแล กลิ่นหอมแผ่เอาใจ๋ เจ้าเตียวไปจิ่มไกล ก็หันพระตี้ไหว้ละสี ต๋นมีศีลดีบ่เศร้า จึงน้อมเกล้าสามหนไหว้เซิ่งต๋น ถ้าลงธรรมแล้วไขกำต้านเล่า ต๋ามแบบเบาโบราณ ด้วยกำหวานจื้นจอยถามยัง เจ้ายอดสร้อยละสีว่า กัจจินุโภโต อัตนามายัง ดังนี้เป๋นเก๊า ว่าข้าแด่ป้อเจ้าฤๅษี อยู่ดงรีป่ากว้าง ป้ำเป็งสร้าง ป้ำเป็งสร้างสมปานยังสุข บ้านค่ำเจ้าบ่โศกเศร้าสังจา ฝูงโรคาพยาธิบ่มาปาดในต๋น สัตว์ภัยสนกาหยาบบ่ค่ำราบราวี ยุงเหลือบมีบินสว่านบ่ได้ลานมาหา จุมผาลาลูกไม้ยังปอหาได้ปอฉันจะหรือ ว่าอั้นตี้นั้นเจ้าฤๅษีจึงจากกำดีตอบถ้อยเซิ่งเจ้าหนอดน้อยวรกิตติกา ว่าเฮามาอยู่ดงนาป่าเศร้าตุ๊กข์ค่ำเจ๊าเย็นใจ๋ โรคาได้เมื่อยไข้บ่มาไกลอินทรีย์ สัตว์ฮ้ายมีหลายแหล่ เหลือบยุงแผ่นา เหลือบยุงแผ่มีนา เฮาเมตต๋าค่ำเจ๊า สัตว์ป่าเศร้ามีหลาย บ่ห่อนก๋ายมาไกล จุมลูกไม้หัวมัน ยังปอฉันต่างเขาเจ้าหน่อเนากุมารลัดดงดานป่ากว้าง มีแต่จ๊างเสือหมี ตางดงรีไกรโยชน์ มีแต่โขดหินผา เจ้าได้มาสู่ฮอดบ่มวยมอดก๋างหน สัตว์ ย้อนสัตว์ไพรสนกล้าหยาบ ย้อนสัตว์ไพรสนหยาบกล้า ได้กาบกว้ากิ๋นเอา หรือเจ้ากว่างเมาใคร่ใด เจ้ามักใฝ่อันใด จุ่งจะไขกล่าวจี๊ ตั๋วหาตั๋วเจ้านี้จื้อสังจา อยู่ปาละขงเขต อยู่ประเทศแดนใด เป๋นลูกไต่เต้าราช ลูกอำมาตย์เสนา จุ่งบอกมาหื้อฮู้ จะกล่าวอู้ต๋ามมีแด่เต๊อะ เมื่อนั้นเจ้าวรกิตติกา ก็ยอมือสาก้มเกล้า เล่าแต่เก่าสุดปลาย เจ้าสินหลายผู้เฒ่า ฟังเจ้าหน่อเนาไขก๋าน มีใจ๋บานจื้นจ่อย จึงกล่าวถ้อยกำงามว่า ดูราจายลามหนุ่มเนา เจ้าบ่ถ้าไปไหน จุ่งอดใจ๋อยู่สร้าง ตี้ถ้ำกว้างดงดำ บำเพ็งธรรมจะใจ๋ เปื้อหื้อได้สุขีปารมี หื้อเกิดได้ผาเสริฐปายลุนแด่เต๊อะ ตี้นั้นเจ้าวรกิตติกา ฟังขีญากล่าวถ้อยแห่งเจ้ายอดซอยละสี ก็อัญจุลีก้มเกล้าแล้ว ต้านเล่าไขกำว่า ข้าแด่เจ้าทรงธรรมตี้ไหว้ ตั๋วข้าไท้หากยินดีตี้ได้ปะเจ้าป้อละสีบุญกว้าง ขออยู่สร้างอุปถาก บ่หื้อลำบากเคืองกา ข้าขอคุณนะบอกกล่าวหื้อฮู้ข่าวกองดีแด่เต๊อะ ลำดับนั้นไปไปนา เจ้าหน่อลาบุญนา ก็รุมราค่ำเจ้าอุปถากป้อเจ้าละสี ลูกไม้มีหลายหลาก ตังหัวจวากหัวมัน ตังน้ำฉันน้ำใจ๋ หามาไว้จุประก๋าน โดยใจ๋บานบ่เศร้า ถวายแด่ป้อเจ้าละสี ต๋นมีวัดดีบ่น้อย เจ้ายอดซอยวรกิตติกา อยู่ดงหน้าป่าไม้ นับอันได้ปี๋ป๋าย ก็มีใจ๋ผายบ่แล้ว ยังเวียงแก้วปุรี เกิดเถิงวีวิเศษ ตี้ยักษ์เผตผู้บาป อันต๋นไปผาบป้ายก๊าน ธนูก็ยานบ่ลอ บ่อาจต่อมันได้ เจ้าหน่อไท้อาวรณ์ ใคร่เตียวจรปิ๊กปอก หมายหน้าออกสู่คูหา สู่ปาลาเตศตอง คงเขตห้องเปียงใจ๋ เปื้อจักไปรบผาบกับยักษ์หยาบดงตัน กึ๊ดหลายวันค่ำเจ๊า ยินโศกเศร้าหมองผาน จึงไปนมัสก๋านขับไหว้ต๋นต้านไท้ละสี ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณพรหมมา ผูกถ้วนตี้แปด จ๋ากดแขวดเป๋นตราปาง เมื่อเจ้าวรกิตติกาหนุ่มเนา ใคร่ปอกเต๊าคืนเมือง ย้อนใจ๋เคืองบอดแล้ว ยังวีแก้ววิเศษ ตี้ยักษ์เผตดงไพร อันตั๋วได้ไปรบผาบก๊านยักษ์หยาบคืนมา จึงไปอำลา บอกเล่าเซิ่งต้านเจ้าปอละสี จักฮ้ายดีสันใด ก้อยอดฟังไปผูกนาแลนา นิฏฐิตัง สีญาอันเตสนา ยังสุวรรณพรหมาผูกถ้วนตี้แปด ก็บังคมสมเร็จเสด็จ กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง